신척과 스승, 친척과 벗들, 함께 길을 가는 도반들 모두가 미움과 위험으로부터 벗어나게 하소서. 그 모든 분들을 정신적 고통에서 벗어나게 하시며, 육체적 고통으로부터 자유롭게 하소서. 모두가 행복한 마음으로 자신을 보살피게 하소서. 수행하는 모든 분들이 미움과 위험으로부터 벗어나게 하시며, 정신적 고통에서 벗어나게 하소서. 그 모든 분들을 육체적 고통으로부터 벗어나게 하시어, 행복한 마음으로 자신을 돌볼 수 있게 하소서. 갓 입문한 분들, 남자이건 여자이건, 모두가 미움과 위험에서 벗어나게 하소서. 마음과 몸의 아픔으로부터 벗어나, 모두가 행복한 마음으로 자신을 돌보게 하소서. 우리에게 옷과 음식, 약과 거처를 제공해 주신 모든 분들이 증오심과 위험으로부터 벗어나게 하소서. 그분들이 정신적 고통과 육체적 고통에서 벗어나기를 바라며, 모두가 행복한 마음으로 자신을 돌볼 수 있게 되길 기원드립니다. 우리를 지켜주는 수호신들, 이 사원에서, 이 거처에서, 이 도량에서, 우리를 지켜주는 모든 수호신들이 증오심과 위험에서 벗어나게 하소서. 정신적 고통과 육체적 고통에서 벗어나서 행복하게 자신을 돌볼 수 있게 하소서. 우주의 모든 존재들, 살아 숨쉬는 모든 것들, 모든 생명체들, 모든 존재들, 몸과 마음을 지닌 그 모든 생명체들, 성스러운 존재이건 평범한 존재이건, 모든 신들과 모든 인간들, 비참한 곳에서 고통받는 모든 존재들, 이들 모두가 증오심과 위험으로부터 벗어나게 하소서. 정신적 고통과 육체적 고통에서 벗어나서 모두가 행복해지기를 바랍니다. 살아있는 모든 존재들이 고통에서 벗어나기를, 무엇을 성취했건, 그들 모두가 그것을 잃지 않기를 기원합니다. 세상의 모든 존재들은 자기가 쌓은 업의 주인입니다. 동쪽과 서쪽, 남쪽과 북쪽, 남동쪽과 북서쪽, 북동쪽과 남서쪽, 아래 방향이건 윗방향이건, 세상의 모든 존재들, 살아 숨쉬는 모든 것들, 모든 생명체들, 모든 개별적인 존재들, 몸과 마음을 지닌 모든 존재들, 모든 성스러운 존재들과 모든 범부들, 모든 신과 인간들, 어두운 곳에서 비참하게 고통받는 모든 존재들, 이들 모두가 증오심과 위험에서 벗어나게 하소서. 정신적 고통과 육체적 고통에서 벗어나 행복하게 자신을 돌볼 수 있게 하소서. 세상의 모든 존재가 고통으로부터 자유로워지게 하소서. 그들이 성취한 모든 것을 잃지 않게 하소서. 세상의 모든 존재들은 자기가 쌓은 법의 주인입니다. 존재계의 가장 높은 차원에서 가장 낮은 차원에 이르기까지 이 우주 전체에서 땅 위에서 움직이는 것은 무엇이든지 정신적 고통과 정신적 고통과 증오심에서 벗어나게 하시며 그들 모두가 육체적 고통과 위험에서 벗어나게 하소서. 존재계의 가장 높은 차원에서 가장 낮은 차원에 이르기까지 이 우주 전체에서 물속에서 움직이는 것은 무엇이든지 정신적 고통과 증오심에서 벗어나게 하시며 그들 모두가 육체적 고통과 위험에서 벗어나게 하소서. 존재계의 가장 높은 차원에서 가장 낮은 차원에 이르기까지 이 우주 전체에서 허공 중에 날아다니는 것은 무엇이든지 정신적 고통과 증오심에서 벗어나게 하시며 그들 모두가 육체적 고통과 위험에서 벗어나게 하소서. 저를 위험과 증오심으로부터 벗어나게 하소서. 저를 마음과 몸의 고통에서 벗어나게 하시어. 행복한 마음으로 자신을 돌볼 수 있게 하소서. 저의 부모님과 스승, 친척과 벗들 함께 길을 가는 도반들 모두가 미움과 위험으로부터 벗어나게 하소서. 그 모든 분들을 정신적 고통에서 벗어나게 하시며 육체적 고통으로부터 자유롭게 하소서. 모두가 행복한 마음으로 자신을 보살피게 하소서. 수행하는 모든 분들이 미움과 위험으로부터 벗어나게 하시며 정신적 고통에서 벗어나게 하소서. 그 모든 분들을 육체적 고통으로부터 벗어나게 하시며 행복한 마음으로 자신을 돌볼 수 있게 하소서. 이 수행처에 계시는 모든 구도자들 수행의 길에 갓 입문한 분들 남자이건 여자이건 모두가 미움과 위험에서 벗어나게 하소서. 마음과 몸의 아픔으로부터 벗어나 모두가 행복한 마음으로 자신을 돌보게 하소서. 우리에게 옷과 음식, 약과 거처를 제공해 주신 모든 분들이 증오심과 위험으로부터 벗어나게 하소서. 그분들이 정신적 고통과 육체적 고통에서 벗어나기를 바라며 모두가 행복한 마음으로 자신을 돌볼 수 있게 되길 기원 드립니다. 우리를 지켜주는 수호신들 이 사원에서, 이 거처에서, 이 도량에서 우리를 지켜주는 모든 수호신들이 증오심과 위험에서 벗어나게 하소서. 정신적 고통과 육체적 고통에서 벗어나서 행복하게 자신을 돌볼 수 있게 하소서. 우주의 모든 존재들 살아 숨쉬는 모든 것들 모든 생명체들 모든 존재들 몸과 마음을 지닌 그 모든 생명체들 성스러운 존재이건 평범한 존재이건 모든 신들과 모든 인간들 비참한 곳에서 고통받는 모든 존재들 이들 모두가 증오심과 위험으로부터 벗어나게 하소서. 정신적 고통과 육체적 고통에서 벗어나서 모두가 행복해지기를 바랍니다. 살아있는 모든 존재들이 고통에서 벗어나기를 무엇을 성취했건 그들 모두가 그것을 잃지 않기를 기원합니다. 세상의 모든 존재들은 자기가 쌓은 업의 주인입니다. 동쪽과 서쪽 남쪽과 북쪽 남동쪽과 북서쪽 북동쪽 아래방향이건 윗방향이건 세상의 모든 존재들 살아 숨쉬는 모든 것들 모든 생명체들 모든 개별적인 존재들 몸과 마음을 지닌 모든 존재들 모든 성스러운 존재들 모든 성스러운 존재들 모든 범부들 모든 신과 인간들 어두운 곳에서 비참하게 고통받는 모든 존재들 이들 모두가 증오심과 위험에서 벗어나게 하소서 정신적 고통과 정신적 고통과 육체적 고통에서 벗어나 행복하게 자신을 돌볼 수 있게 하소서 그들이 성취한 모든 것을 잃지 않게 하소서 세상의 모든 존재들은 자기가 쌓은 업의 주인입니다 존재계의 가장 높은 차원에서 가장 낮은 차원에 이르기까지 이 우주 전체에서 땅 위에서 움직이는 것은 무엇이든지 정신적 고통과 증오심에서 벗어나게 하시며 그들 모두가 육체적 고통과 위험에서 벗어나게 하소서 존재계의 가장 높은 차원에서 가장 낮은 차원에 이르기까지 이 우주 전체에서 물속에서 움직이는 것은 무엇이든지 정신적 고통과 증오심에서 벗어나게 하시며 그들 모두가 육체적 고통과 위험에서 벗어나게 하소서 존재계의 가장 높은 차원에서 가장 낮은 차원에 이르기까지 이 우주 전체에서 허공 중에 날아다니는 것은 무엇이든지 정신적 고통과 증오심에서 벗어나게 하시며 그들 모두가 육체적 고통과 위험에서 벗어나게 하소서 숭고 고통과 몸의 고통에서 벗어나게 하시오. 행복한 마음으로 자신을 돌볼 수 있게 하소서. 저의 부모님과 스승, 친척과 벗들, 함께 길을 가는 도반들 모두가 미움과 위험으로부터 벗어나게 하소서. 그 모든 분들이 정신적 고통에서 벗어나게 하시며, 육체적 고통으로부터 자유롭게 하소서. 모두가 행복한 마음으로 자신을 보살피게 하소서. 수행하는 모든 분들이 미움과 위험으로부터 벗어나게 하시며, 정신적 고통에서 벗어나게 하소서. 그 모든 분들이 육체적 고통으로부터 벗어나게 하시오. 행복한 마음으로 자신을 돌볼 수 있게 하소서. 이 수행처에 계시는 모든 구도자들, 수행의 길에 갓 입문한 분들, 남자이건 여자이건, 모두가 미움과 위험에서 벗어나게 하소서. 마음과 몸의 아픔으로부터 벗어나, 모두가 행복한 마음으로 자신을 돌보게 하소서. 우리에게 옷과 음식, 약과 거처를 제공해 주신 모든 분들이 증오심과 위험으로부터 벗어나게 하소서. 그분들이 정신적 고통과 육체적 고통에서 벗어나기를 바라며, 모두가 행복한 마음으로 자신을 돌볼 수 있게 되길 기원드립니다. 우리를 지켜주는 수호신들, 이 사원에서, 이 거처에서, 이 도량에서, 우리를 지켜주는 모든 수호신들이, 증오심과 위험에서 벗어나게 하소서. 정신적 고통과 육체적 고통에서 벗어나서, 행복하게 자신을 돌볼 수 있게 하소서. 우주의 모든 존재들, 살아 숨쉬는 모든 것들, 모든 생명체들, 모든 존재들, 몸과 마음을 지닌 그 모든 생명체들, 성스러운 존재이건, 평범한 존재이건, 모든 신들과 모든 인간들, 비참한 곳에서 고통받는 모든 존재들, 이들 모두가 증오심과 위험으로부터 벗어나게 하소서. 정신적 고통과 육체적 고통에서 벗어나서, 모두가 행복해지기를 바랍니다. 살아있는 모든 존재들이 고통에서 벗어나기를, 무엇을 성취했건, 그들 모두가 그것을 잃지 않기를 기원합니다. 세상의 모든 존재들은 자기가 싸운 업의 주인입니다. 동쪽과 서쪽, 남쪽과 북쪽, 남동쪽과 북서쪽, 북동쪽과 남서쪽, 아래 방향이건 윗방향이건, 세상의 모든 존재들, 살아 숨쉬는 모든 것들, 모든 생명체들, 모든 개별적인 존재들, 몸과 마음을 지닌 모든 존재들, 모든 성스러운 존재들과 모든 범부들, 모든 신과 인간들, 어두운 곳에서 비참하게 고통받는 모든 존재들, 이들 모두가 증오심과 위험에서 벗어나게 하소서, 정신적 고통과 육체적 고통에서 벗어나, 행복하게 자신을 돌볼 수 있게 하소서, 세상의 모든 존재가 고통으로부터 자유로워지게 하소서, 그들이 성취한 모든 것을 잃지 않게 하소서, 세상의 모든 존재들은 자기가 쌓은 업의 주인입니다. 존재계의 가장 높은 차원에서 가장 낮은 차원에 이르기까지 이 우주 전체에서 땅 위에서 움직이는 것은 무엇이든지 정신적 고통과 증오심에서 벗어나게 하시며, 그들 모두가 육체적 고통과 위험에서 벗어나게 하소서, 존재계의 가장 높은 차원에서 가장 낮은 차원에 이르기까지 이 우주 전체에서 물속에서 움직이는 것은 무엇이든지 정신적 고통과 증오심에서 벗어나게 하시며, 그들 모두가 육체적 고통과 위험에서 벗어나게 하소서, 존재계의 가장 높은 차원에서 가장 낮은 차원에 이르기까지 이 우주 전체에서 허공 중에 날아다니는 것은 무엇이든지 정신적 고통과 증오심에서 벗어나게 하시며, 그들 모두가 육체적 고통과 위험에서 벗어나게 하소서, 이런 셋째 노래의 가장 높은 차원에서 벗어나게 하소서, 그들 모두가 한글자막 by 한효정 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 두 손을 잡고 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한효정 한글자막 by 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 한효정 매도주문이 체결되었습니다. 한글자막 by 한효정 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 흘러내리는 눈물을 없잖아 그대가 떠나면 없잖아 이대로 나 혼자 남은 기대를 살아왔잖아 하얀 꿈속의 그대를 이젠 안녕이라 아무 말도 못하고 안녕 안녕히 안녕 안녕히 안녕히 메소 주문이 체결되었습니다 말고 기대여 울고 싶었지 나도 너처럼 다시 나를 돌아봐줘 사랑이야 힘든 사랑이야 세상이야 힘든 세상이야 미워하지마 원망하지마 너를 위해 기도할게 아무 말도 못해 메소 주문이 체결되었습니다 감사합니다 감사합니다 다음 영상에서 만나요. 매수 주문이 체결되었습니다. 매수 주문이 체결되었습니다. 매수 주문이 체결되었습니다. 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 자막 제공 및 광고를 포함하고 있습니다. 매도 주문 접수 완료되었습니다. 매도 주문이 체결되었습니다. 매도 주문 접수 완료되었습니다. 매도 주문이 체결되었습니다. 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 매도 주문이 참가로 잠시 흔들리다가 어느새 소리내여 울다 지나가는 사람아 나를 한 번만이라도 안아서 쉬게 해 줄 수는 없는가 어이해 아무도 없는가 아 슬픈 꿈이여 깨어나지도 못할 나의 꿈이여 매도 주문이 체결되었습니다. 취소 주문 접수 완료되었습니다. 아 나의 바람은 지나가버린 바람 속에 내가 사랑해 그대가 내 곁에 있었음으로 나는 행복했었지 이제 난 가야해 남아있는 그대 두고 소중한 내 사랑 간직하며 부디 행복해줘 슬픈 얼굴 하지 말아요 내 기억 속에 영원히 남아있으면 안 돼요 눈물을 보이지 말아요 고맙습니다. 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 매도 주문이 체결되었습니다. 아름다운 사랑을 부딪히 잊지 말아요. 그대와의 만남을 부딪히 잊지 말아요. 그대와의 만남을 부딪히 잊지 말아요. 그대와의 만남을 부딪히 잊지 말아요. 그 싸늘했던 바람이 눈부시도록 아름답던 그 꽃들이 바람에 날려. 세월이 가고 오는 길 그 길 따라 나도 함께 이제야 바람을 만나 바람아 바람아 나를 실어갈 수 있을까 바람아 바람아 나를 묻어갈 수 있을까 바람아 바람아 나를 묻어갈 수 있을까 바람에 안아줘 아름다운 사랑을 부딪히 잊지 말아요. 세월이 가고 오는 길 그 길 따라 나도 함께 면치게 께러질 것까지 가믄iset бой을 묻어갈 수 있을까 바람아 나를 묻어갈 수 있을까 바람아 바람아 나를 싫어갈 수 있을까 바람아 바람아 나를changing 바람아 바람아 나를 싫어갈 수 있을까 한글자막 by 한효정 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 내 영혼 추억 속에 잠겨내요 위로운 내 가슴에 난 몰래 다가와 사랑을 심어놓고 떠나간 그 사람을 나는요 정말 미워하지 않아요 그댄 나 겪지면 무슨 생각 하나요 나는요 둘이 갔던 술밭길 홀로 걸어요 술밭길 홀로 걸어요 술밭길 홀로 걸어요 술밭길 홀로 걸어요 그대 보내고 멀리 가을 새와 작별하듯 그대 떠나 보내고 돌아와 술잔 앞에 앉으면 눈물 나나 그대 보내고 아주 지는 별빛 바라볼 때 눈물 흘러내리는 못다한 말들 그 아픈 사랑 지울 수 있을까 어느 하루 비라도 추억처럼 흩날리는 거리에서 센스는 사랑을 되어 고개 숙이면 그대의 목소리 너무 아픈 사랑 사랑이 아니었음 사랑이 아니었음 매수 주문이 체결되었습니다. 장에 버리면 그대에 미워져 너무 아픈 사랑은 사랑이 아니었음을 이제 우리 다시는 사랑으로 세상에 웃지 말기 그랬던 말들도 묻어버리기 못다한 사랑 너무 아픈 사랑은 사랑이 아니었음을 너무 아픈 사랑은 사랑이 아니었음을 지금 창밖에 비가 내리죠 그대와 난 이렇게 둘이 보고 피와 잔잔을 사이에 두고 한마리를 잃어 원목에 앉았네요 지금 창밖엔 나머지 저렴 그대의 모습은 나냅속에 잔들고 피와 잔잔을 사이에 두고 한마리를 잃어 원목에 앉았네요 그대 모습 나냅속에 있고 내 모습은 잔잔 속에 잠겼네 그대 모습 낙엽속에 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 잘 모르겠어요 창밖엔 비가 내리죠 그대와 난 또 이렇게 둘이 꼬여 피와 차차 며을 사이에 두고 한말을 잃어 묵묵히 앉았네요 지금 창 밖엔 낙엽이죠 그대의 모습은 마음속에 잔을 틀고 피와 차차 며을 사이에 두고 한말을 잃어 묵히 앉았네요 그대의 모습은 마음속에 잊고 내 모습은 잔잔 속에 잠겼네 그대의 모습은 낙엽 속에 잠겸네 그대의 모습은 채결되었습니다 그대의 모습은 낙엽 속에 잊고 그대 모습 낙엽 속에 있고 내 모습은 잣던 속에 잠겼네 그대 모습 낙엽 속에 낙엽 속에 낙엽 속에 잠겼어요 잣던 곳은 잣던 곳은 잣던 곳에 잣던 곳은 잣던 곳에 밀수 주문이 체결되었습니다 잣던 곳은 잣던 곳에 잣던 곳은 잣던 곳에 잣던 곳은 잣던 곳에 잣던 곳은 잣던 곳에 잣던 곳에 있는 곳에 잣던 곳에 잠 wärmer 수 stead 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 이제 다시는 볼 수 없는 아무리의 고민 가난한 지지 매일 꿈을 열었던 외로운 코리 한마디 지금은 지금은 어디로 간다 소음을 삼키면서 지친 몸은 내 계기로 약속을 지키지 않는 사람들이 사람들이 미워졌다고 말아도 말개가 없고 울어도 눈물이 없어 없어 이제 다시 이제 다시는 볼 수 없는 아무리의 고민 이제 다시 이제 다시는 볼 수 없는 아무리의 고민 우리 처음 만난 것도 목화밭이라네 우리 처음 사랑한 것도 목화밭이라네 밤하늘의 별을 보면 사랑 약속하던 그 옛날 목화밭 목화밭 우리 둘이 헤어진 것도 목화밭이라네 기억도 없이 기억도 없이 헤어진 것도 목화밭이라네 서로 멀리 헤어져도 서로 다 잊지 못하고 조그만 목화밭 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 잠시라도 정말 잊지 못한 거 목화밭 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 나만 혼자 외우네 그냥 나 못 봐봐 못 봐봐 못 봐봐 못 봐봐 못 봐봐 못 봐봐 잠시라도 정말 잊지 못한 거 못 봐봐 못 봐봐 못 봐봐 못 봐봐 그야나 못 봐봐 못 봐봐 나는 나는 갯밤 당신은 나도 사랑하는 파도 어무거운 바람 불가마 난 잔잔히 다가와 부드러운 손길로 나를 감싸고 향기로운 입술도 내게 주었지 새창 비바람에 내 몸이 베이고 흰파도 일했듯이 부서져도 나의 생은 당신의 조각 꿈인 것을 나는 당신으로 인해 아름다운 것을 나는 나는 갯밤이 당신은 나는 사랑하는 파도 우린 오늘도 마주 보며 이렇게 정했네 나는 자신이 나의 고생한 당신은 나를 사랑하는 것을 나는 당신이 부서올리 나는 당신의 사랑하는 새창 비바람에 내 몸이 패이고 이른 파도의 내 뜻이 부서져도 나의 생은 당신의 조각 꿈인 것을 나는 당신으로 인해 아름다운 것을 나는 나는 그 밤이 당신은 나는 사랑한 파도 우린 오늘도 마주 보며 이렇게 서 있네 이렇게 서 있네 그대 내 발길이 머무는 곳에 숨결이 느껴진 곳에 내 맘을 머물게 하여 죽는 곳 내 긴 밤을 지샘 덜쳐 사랑의 그림자 되어 그 곁에 살리라 아하 내 곁에 있는 모든 것들이 전혀 기쁨이 되게 하여 주오 그리고 사랑의 그림자 되어 끝없이 끝없이 머물게 하여 주오 한순간 스쳐가는 그 세월을 내 곁에 머물도록 하여 주오 우리 꿈으로 끝나지 사랑은 영원이라 언제나 내 곁에 내 곁에 있는 모든 것들이 전혀 기쁨이 되게 하여 주오 매도 주문이 체결되었습니다 사랑의 그림자 되어 끝없이 머물게 하여 주오 한순간 스쳐가는 그 세월을 내 곁에 머물도록 하여 주오 내 곁에 머물도록 하여 주오 우리 꿈으로 끝나지 사랑은 영원이라 언제나 내 곁에 나이 solo 옛날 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 옛날에 예쁜 소녀 하나 꽃바눈이 옆에 띄고 맘을 캐러 가다가 꽃잎 속에 숨어있는 마비 함께 가면서 맘을 감을 받으니